佮阿光𪜶兜欲睏進前的代誌。暗時，阿光佮小妹阿花佇房間做伙耍，這晚應該愛去睏啊。啊，足愛睏啊！啊，我欲佮寶翁仔去睏啊！阿兄晚安。阿花，咱欲睏進前，愛來帶遮的𨑨迌物仔，轉去𪜶兜睏哦。對呢，𨑨迌物仔陪咱耍規工啊，嘛好通轉去啊。嘿嘿嘿。哇，阿光阿花，恁共房間看甲足整齊。阿母，我佮小妹做伙共𨑨迌物仔收好啊，𪜶攏轉去家己的厝啊。我嘛欲來睏啊！欲睏進前，敢是閣有啥物代誌欲做？嗯，拄才啉足濟茶，驚睏去會頭掣尿。按呢就愛會記得去放尿哦。拄才閣有啉牛奶，喙攏黏黏。按呢就愛會記得洗喙哦。好，我會曉家己去便所，先褪褲，坐好。先提衛生紙拭拭咧，才閣沖水哦。我知影。尾啊，閣愛洗手哦。欲睏進前，愛會記得洗喙，預防蛀齒。阿光阿花攏有好關係，足讚呢！準備來好好睏囉。晚安。